సో ఇప్పుడు డెమోలో చూసిన ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. అంతకంటే ముందు వీడియో నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. సో వీడియోలోకి వెళ్ళిపోదాం. సో ఫ్రెండ్స్, బిట్ మార్క్ డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి. ఫస్ట్ 1 by 1 ఫొటోస్ యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, ఫిల్ కంప్లీట్. కరెక్ట్గా అడ్జస్ట్ కాకపోతే అడ్జస్ట్ చేసుకోండి. ఫోటో, ఇట్లా 1 by 1 నేను అన్ని ఫొటోస్ యాడ్ చేసి చూపిస్తా ఫ్రెండ్స్. సో దీనికి సేక్ ఎఫెక్ట్ పెడదాం. అందుకోసం బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇక్కడ 1 2 3 4 5 ఫొటోస్ ఉంటాయి. సో ఫస్ట్ ఫోటో కాపీ చేసుకోండి. కాపీ, బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ ఫోటో, ఫోర్త్. 4 ఫొటోస్కి యాడ్ చేయండి ఫస్ట్ బీట్ మార్క్. ఇప్పుడు బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సెకండ్ ఫోటో కాపీ, బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు 4 ఫొటోస్ యాడ్ చేసుకున్నాంగా. ఇప్పుడు 4వ తర్వాత 5వ ఫోటో నుంచి పేస్ట్. ఇక్కడ కూడా 4 ఫొటోస్ వస్తాయి. 3 4 ఫొటోస్. ఇక్కడ 4 ఫొటోస్ యాడ్ చేసుకున్న తర్వాత సో ఫ్రెండ్స్ ఇప్పుడు 26 మిల్లీ సెకండ్ దగ్గర నుంచి 1 2 ఇక్కడ రెండు ఫొటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసి 2 ఫొటోస్, 2 ఫోటో వదిలేసి 2 ఫొటోస్కు యాడ్ చేసుకుంటూ చివరి దాకా సేమ్ ప్రాసెస్. ఇలా 1 by 1 యాడ్ చేసుకుంటూ చివరి దాకా పోండి ఫ్రెండ్స్. ఇప్పుడు కంప్లీట్ అయింది. బ్యాక్ వచ్చి ఫస్ట్ సెకండ్ 2 ఫొటోస్ అయినాయి కదా ఫ్రెండ్స్. ఇప్పుడు థర్డ్ ఫోటో ప్రెస్ చేసి కాపీ చేసుకోండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ 6 సెకండ్ 8 మిల్లీ సెకండ్ నుంచి పేస్ట్ చేసుకోండి 2 ఫొటోస్కి. 1 2 సేమ్. ఒకటి ఫోటో వదిలేసి 2 ఫొటోస్, ఒక ఫోటో వదిలేసి 2 ఫొటోస్. ఇట్లా 1 by 1 చేసుకోండి. ఒక ఫోటో వదిలేసి 2 ఫొటోస్. మూడవ ఎఫెక్ట్ ఇది. సేమ్ ప్రాసెస్ ఎక్కడ వరకు చేయాలంటే చెప్తా. 22 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు 2 ఫొటోస్కి యాడ్ చేసుకుంటూ రండి. ఈ ఫోటో దాకా ఇక్కడ నుంచి చేంజ్ అవుతాయి. సో ఇప్పుడు బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేసి 1 2 3 అయినాయి కదా. ఇప్పుడు 4వ ఫోటో కాపీ, బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు 2 ఫొటోస్ అయినాయి కదా. మధ్యలో ఒక ఫోటో ఉన్నది.
ఇక్కడ 5 సెకండ్ 21 సెకండ్ నుంచి ఫేస్ట్, ఇక్కడ ఒక ఫేస్ట్ 2 ఫొటోస్ తర్వాత ఒక ఫోటో ఉంటుంది, అది ఒక్కటే ఫోటోకి ఎఫెక్ట్ యాడ్ చేయండి. ఇట్లా 1 బై 1. ఇది కూడా ఎక్కడ వరకు అంటే ఇది కూడా ఇక్కడ 21.13 మిల్లీ సెకండ్ వరకు ఇక్కడ వరకు ఈ ఎఫెక్ట్ యాడ్ చేసుకోండి. మళ్ళీ బ్యాక్ తీసుకొని సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్గా ఒక ఫోటో ఉంటుంది, ఈ ఒక ఫోటోని కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి లాస్ట్లో 4 ఫొటోస్ ఉంటాయి అనుకుంటా, ఇక్కడ నుంచి 24 సెకండ్ నుంచి 1 2 3 మూడు ఫొటోస్ ఉన్నాయి. ఈ ఒక ఎఫెక్ట్ ఈ 3 ఫొటోస్కి యాడ్ చేసుకోండి. సో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే ఫ్రెండ్స్. ఇప్పుడు దీనికి కలర్ ఎఫెక్ట్ పెడదాం. ప్లస్ ఐకాన్ బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇక్కడ 4 ఉన్నాయి, 1 2 3 4, ఈ 4ని కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇక్కడ నుంచి పేస్ట్ చేసుకోండి. సో ఇంతే ఫ్రెండ్స్, కంప్లీట్ అయిపోయింది ఈ వీడియో. చూసారు కదా ఫ్రెండ్స్ ఎంత సింపుల్గా ఉందో. దీనికి షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని అప్లోడ్ చేసుకోండి. సో ఇంతే ఫ్రెండ్స్, వీడియో నచ్చితే ఒక లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.